അമ്മയുടെ ഉദരമാണ് ഒന്നാമത്തെ വീട്. తల్లి గర్భం అండి మొదటి ఇల్లు. അവിടെ എത്ര നാൾ നമുക്ക് ജീവിക്കാൻ പറ്റും? అక్కడ ఎంతకాలం మనం జీవిస్తామండి? ഉള്ള കാലം മൊത്തം ജീവിക്കാൻ പറ്റുമോ? అమ్మ గర్భంలో ఉన్న దినాలన్నీ అక్కడే ఉన్నామా మనము? എല്ലാ നാളും ജീവിക്കാൻ പറ്റിയാൽ അതൊരു കാലാവധിയുണ്ട്. అక్కడ ఒక టైం పీరియడ్ మనకి పెట్టారు. అన్ని రోజులు మాత్రమే అక్కడ ఉంటాం మనం. ശ്രദ്ധിച്ച് കേട്ടോണേ. చాలా జాగ్రత్తగా వినండి. 9 മാസം 9 నెలలు 9 ദിവസം 9 రోజులు 9 നാഴിക 9 గంటలు 9 വിനാഴിക 9 అంటే నిమిషాలు అనుకోండి. അപ്പോൾ 9 മാസവും 9 ദിവസവും 9 നാഴികയും 9 വിനാഴികയും മാത്രമേ അമ്മയുടെ ഉദരത്തിൽ കിടക്കാൻ പറ്റുള്ളൂ. ఇప్పుడు మనం చెప్పిన ఈ సమయం మాత్రమే, ఈ 9 నెలలు 9 రోజులు 9 గంటలు 9 నిమిషాలు మాత్రమే అమ్మ గర్భంలో మనం ఉండగలుగుతాం. അപ്പോൾ ആ വീട് സ്ഥിരമായിരുന്നോ? చూడండి, ఆ ఇల్లు మనకి స్థిరమా? സ്ഥിരമായ ഒരു വീടായിരുന്നോ? అది స్థిరంగా ఉన్న ఒక ఇల్లే మనకి? സ്ഥിരമായ വീടേ അല്ല. అది స్థిరమైన గృహము కానే కాదు. ఒక మనిషి ആ വീട്ടിൽ നിന്ന് നമ്മൾ എങ്ങോട്ടാ വന്നതെന്നറിയാമോ? ഇതേ ഉലകമാകുന്ന വീട്ടിലേക്ക് വന്നു. ఆ అమ్మ గర్భం అనే ఆ గృహంలో నుంచి భూమి అనే ఈ యొక్క భూమి మీద మనము బయటకు వచ్చాము. അപ്പൊ ഇവിടേക്ക് നമ്മൾ വന്നു. ఇక్కడ మనం ఇప్పుడు జీవిస్తూ ఉన్నాం. രണ്ടാമത്തെ വീടിന്റെ പേരാണ് ഉലകം. రెండవ గృహం అనేది ఈ భూమిపై మన నివాసం. ഒന്നാമത്തെ വീടിന്റെ പേര് ഉദരം. మొదటి గృహము పేరు ఉదరం లేదా తల్లి గర్భం. രണ്ടാമത്തെ വീടിന്റെ പേര് ഉലകം. రెండవది భూమి, అంటే ఈ ഭൂമി మీద నివాసం. അപ്പൊ ഇവിടെ മാത്രം, ഇവിടെയാണ് നമ്മൾ വന്നിരിക്കുന്നത്. ഇവിടെ നമ്മൾ സ്ഥിരവാസികളല്ല. ఈ భూమి మీద నివాసం కూడా మనం స్థిర నివాసులం కాదండి. കുറെ നാളുകൾക്കപ്പുറത്ത് ഇതേപോലെയുള്ള മീറ്റിംഗ് ഒക്കെ നടത്തിയത് ഞങ്ങളുടെ ഡാഡിയാണ്. ఇదే విధంగా చాలా మీటింగ్స్ నాన్నగారు ఎన్నో ఇక్కడ జరుపుతూ ఉండేవారు. ഡാഡി വളരെ ആഘോഷപരമായി ഇത് നടത്തിക്കൊണ്ടിരുന്നു. నాన్నగారు ఉంటే ఎంత సంతోషంగా ఈ మీటింగ్లు జరిపిస్తూ ఉండేవారు. ഇന്ന് നമുക്ക് ഡാഡി ഇല്ല. ఇక్కడ మన మధ్యని నాన్నగారు లేరు ఈ రోజు. ഇന്ന് ഈ ക്രിസ്മസിൽ നമുക്ക് ഡാഡി ഇവിടെ ഇല്ല. ఈ క్రిస్మస్ సందర్భంలో నాన్నగారు మన మధ్యన లేరండి. ഡാഡി ഈ വീട് വിട്ടു. నాన్నగారు ఈ గృహాన్ని వదిలి వెళ్ళిపోయారు. എല്ലാവരും വിട്ടു, നമ്മളെല്ലാവരും വിട്ടു. మిమ్మల్ని అందరినీ వదిలేశారు, మమ్మల్ని అందరినీ వదిలేశారు. അപ്പൊ ഈ വീട് വിട്ടേ മതിയാകുള്ളൂ. ఈ గృహాన్ని మనం వదిలి వెళితేనే తప్ప మనకి మరొక దారి లేదు. ക്രിസ്മസ് ദിവസത്തിൽ നിങ്ങളോട് ഒരു പ്രധാനപ്പെട്ട കാര്യം പറയാം. ఈ క్రిస్మస్ దినం ఒక ప్రత్యేకమైన విషయాన్ని మీకు తెలియజేస్తూ ఉన్నాను. എന്റെ പ്രിയപ്പെട്ടവരെ, ഇന്നല്ലെങ്കിൽ നാളെ നമ്മൾ ഈ വീട് വിടേണ്ടി വരും, ഈ ആഘോഷം വിടേണ്ടി വരും. మనము ఈ దినం కాకపోతే వేరొక దినాన్నైనా సరే ఈ భూమి మీద ఉన్న నివాసం అనే ఆ గృహాన్ని వదిలి వెళ్ళవలసి ఉన్నది. എത്ര നല്ല വീട് വെച്ചാലും, എത്ര നല്ല വസ്ത്രം ധരിച്ചാലും, എത്ര നല്ല ആഹാരം കഴിച്ചാലും ഒരു കാര്യം ഓർത്തോണം, ഈ വീട് നമ്മൾ വിടണം. మనం ఈ భూమి మీద ఎంత మంచి గృహాలు కట్టుకున్నా, మంచి వస్త్రాలు ధరించిన, మంచి ఆహారం తిన్నా ఒక దినాన్ని ఈ భూ నివాసం వదిలి వెళ్ళవలసిందే. അപ്പൊ ഞാനൊരു കാര്യം നിങ്ങളോട് പറയട്ടെ പ്രിയപ്പെട്ടവരെ. నేను ఒక విషయాన్ని మీతో చెప్తున్నాను ప్రియ దైవ జనమా. ഈ വീട് വിട്ടാൽ നമ്മൾ എവിടെ പോകും? ఈ గృహము వదిలి మరి వేరొక గృహం ఎక్కడ, అది ఎక్కడ మనం వెళ్తాం? അതിന്റെ കാര്യം പറയാം. ఆ విషయాన్ని మీకు తెలియజేస్తాను. നമ്മൾ ഈ പുറമേ കാണുന്ന മനുഷ്യനല്ല, നമുക്ക് വേറൊന്നുണ്ട്, അതിന്റെ പേര് ആത്മാവ്. మనం ఈ బయట కనబడుతున్న ఈ శరీర సంబంధమైన మనుషుడు కాకుండా వేరొక మనిషి మనలో నివసిస్తూ ఉన్నాడు. అతని పేరు ఆత్మ. നമ്മുടെ അകത്തൊരു മനുഷ്യനുണ്ട്. మన అంతరంగమందు ఒక మనుషుడు ఉన్నాడండి. പുറമേ കാണുന്ന മനുഷ്യന് ഈ മണ്ണ് കൊടുക്കേണ്ടി വരും. మనము బయట చూస్తున్న ఈ శరీరం అనే మనుషుల్ని ఈ మట్టిలో కలిసిపోయే సాధ్యత ఉన్నది. ഇതിന്റെ അകത്തൊരു മനുഷ്യനുണ്ട്. మన అంతరంగమందు ఒక మనుషుడు నివసిస్తూ ఉన్నాడు. ഇതിന്റെ പേരാണ് ആത്മാവെന്ന് പറയുന്നത്. దాని పేరే ఆత్మ అని పిలువబడుతూ ఉన్నది. അപ്പൊ ഈ വീട് വിട്ടാൽ നമ്മുടെ ആത്മാവ് എവിടെ പോകും? ఈ గృహాన్ని వదిలిన తర్వాత లేదా ఈ శరీరాన్ని వదిలిన తర్వాత ఈ ఆత్మ ఎక్కడికి వెళ్తాది? ഒന്ന് മനസ്സിരുത്തി ഒന്ന് ചിന്തിച്ചു നോക്കിക്കേ. ఒకసారి మనసు పెట్టి ఆలోచించండి అందరూ. നിങ്ങളുടെ ഹൃദയത്തോടെ കരമൊന്ന് വെച്ച് ഒന്ന് ചിന്തിച്ചു നോക്കിക്കേ. అందరూ మీ యొక్క హృదయంపై చెయ్యి వేసి ఈ యొక్క అంతర్గతంలో ఉన్న ఆత్మ ఎక్కడికి వెళ్తాదని ഈ ఆలోచించండి. വീട് വിട്ട് കഴിഞ്ഞാൽ എന്റെ ആത്മാവ് എവിടെ പോകും? ఈ శరీరం అనే గృహం లేదా భూనివాసం మీద నా యొక్క కాలం తరువాత నేను ఎక్కడికి వెళతానని. അപ്പൊ ഇതാണ് പറയുന്നത്, ഈ വീട് വിട്ടാൽ നമുക്കൊരു വീട്ടിലേക്ക് പോകണം. ఈ యొక్క భూనివాసాన్ని వదిలిన తర్వాత మనం ఒక నివాసంలోనికి వెళ్ళాలి. അങ്ങനെ ഒരു വീട്ടിലേക്ക് പോകാൻ ആഗ്രഹിച്ച ആളുകളാണ് മനുഷ്യൻ. ఆ విధంగా
ఆ కోరిక కలిగిన వారే మనుషులు. അങ്ങനെ പോകാൻ ആഗ്രഹിക്കുന്ന മനുഷ്യന് പോകാൻ പറ്റത്തില്ല. അങ്ങനെ പോകാൻ പറ്റാത്തതിന്റെ പ്രധാനപ്പെട്ട കാരണം അവന്റെ മേൽ പതിയിരിക്കുന്ന ഭാവമാണ്. ప్రతి మనుషుడికి ఈ లోకంలో ఉన్న జీవితం తర్వాత మంచిగా ఆత్మల వేరొక లోకానికి వెళ్ళాలని ఉన్నా కానీ వెళ్ళలేరు. ఎందుకంటే మనుషుడిపై ఉన్న పాపం అనే భారం అతన్ని వెళ్ళనివ్వదు. ആ പാപ നിമിത്തം നമുക്ക് ആ വീട്ടിലേക്ക് പോകത്തില്ല. ആ വീടിന്റെ പേരാണ് സ്വർഗരാജ്യം. ఆ పాపం అనేది మనల్ని ఆటంకపరుస్తుంది కాబట్టి పరలోకం అనే ఆ యొక్క గృహానికి మనం వెళ్ళడానికి అనుమతి లేని వారమై ఉన్నాం. ആ സ്വർഗരാജ്യത്തിൽ പോകണമെങ്കിൽ പാപത്തിന് പരിഹാരം ഉണ്ടാകണം. ఆ స్వర్గం అనే లేదా పరలోకం అనే గృహంలోనికి మనం వెళ్ళాలి అంటే మనకి పాపం నుంచి విడుదల ఉండాలి. ആ പാപത്തിന് പരിഹാരം വരാതെ നമുക്ക് ആർക്കും രക്ഷപ്പെടാൻ കഴിയില്ല. ఆ పాపాన్ని నుంచి విడుదల లేకుండా ఎవరికి ఆ ద్వారంలో ആ ప్రవేశించలేము. പാപത്തിന് നമുക്കൊരു പരിഹാരം ആവശ്യമാണ്. ఆ పాపమునికి ఒక పరిహారం మనకి అవసరమై ఉన్నది. ഹല്ലേലൂയ, హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. നമുക്ക് പാപത്തിന് പരിഹാരം ആവശ്യമാണ്. మన పాపమునికి విమోచన అవసరమై ఉన్నదండి. ആ പാപത്തിന് വിമോചനം ഉണ്ടാകാത്ത കാലത്തോളം മനുഷ്യന് സ്വർഗത്തിലെത്തുവാൻ കഴിയത്തില്ല. ఆ పాపానికి విమోచన లేనంత కాలము ఏ వ్యక్తికి కూడా పరలోకానికి వెళ్ళే అర్హత లేదు. അമ്മയുടെ ഉദരത്തിൽ നിന്ന് ഉലകത്തിലേക്ക് വന്ന് ഉലകം വിട്ടു പോകണം. ആ ഉലകത്തിൽ നിന്ന് പോകുന്ന ഉയരത്തിലേക്കാണ്, അതാണ് സ്വർഗം. అమ్మ ఉదర లేదా అమ్మ గర్భం అనే గృహం నుండి భూనివాసం అనే గృహములోనికి వచ్చాము. భూనివాసము నుండి పరలోకం అనే గృహములోనికి మనం ప్రవేశించాలి. అదే స్వర్గ రాజ్యములో ఉన్న నివాసం. ആ സ്വർഗരാജ്യത്തിൽ പോകാൻ നമുക്ക് ആവശ്യം ഒരു വഴി വേണം. మనము ఆ పరలోకానికి వెళ్ళడానికి మనకు ఒక మార్గము కావాలండి. വഴിയില്ലാതെ എവിടെയും പോകാൻ പറ്റുമോ? దారి లేకుండా లేకపోతే రోడ్డు లేకుండా మనం ప్రయాణించగలుగుతాము. ഒരു വീട്ടിലേക്ക് വരണമെങ്കിൽ വഴി വേണം. మనం ఒక గృహానికి వెళ్ళాలంటేనే దారి కావాలి നമുക്ക് కదా. മാത്രമല്ല വഴിയുള്ളത്. మనకి మాత్రం కాదండి. 34 അടി താഴ്ചയുള്ള ഉൾക്കടലിലൂടെ കപ്പൽ പോകാൻ കപ്പലിന് വഴിയുണ്ട്. ఆ యొక్క సముద్ర గర్భంలో కూడా ఓడలు ప్రయాణించడానికి మార్గాలు ఉన్నాయి. ആകാശം പറന്നു കിടക്കുന്നതുകൊണ്ട് എങ്ങനെ ഫ്ലൈറ്റ് ഓടിക്കാമെന്നില്ല. ആകാശത്തിലൂടെ ഫ്ലൈറ്റ് പോകാൻ അതിന് റൂട്ടുണ്ട്. ఆకాశం ఉంది కదా అని ఫ్లైట్స్ ఎలా పడితే అలా ప్రయాణించడానికి అవదండి. ఫ్లైట్స్ ప్రయాణించడానికి కూడా మార్గాలు ఉన్నాయి. എല്ലാത്തിനും വഴിയുണ്ട്. ప్రతి దానికి ఒక రోడ్డు ఉంది, ఒక మార్గం ఉంది ప్రయాణించడానికి. അങ്ങനെയെങ്കിൽ നമുക്ക് സ്വർഗത്തിൽ പോകാൻ ഒരു വഴി വേണം. అదే విధముగా ప్రయాణం జరుగుతూ ఉంటే ప్రతి వ్యక్తికి ఈ పరలోకానికి వెళ్ళడానికి ఒక మార్గం ఉన్నది. ആ സ്വർഗത്തിൽ പോകാൻ ആരാണ് വഴി കാണിച്ചു തരുന്നത്? ఆ యొక్క పరలోకానికి వెళ్ళడానికి ఎవరు మార్గాన్ని సిద్ధపరిచారు? അവിടെയാണ് പ്രധാനപ്പെട്ട കാര്യം അടങ്ങിയിരിക്കുന്നത്. అక్కడేనండి ప్రాముఖ్యమైన విషయం దాగి ఉన్నది. ഹല്ലേലൂയ, హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. അപ്പൊ സ്വർഗത്തിൽ പോകാൻ നമുക്കൊരു വഴി വേണം. కాబట్టి పరలోకానికి వెళ్ళాలంటే ఒక మార్గం మనకు అవసరమై ఉన్నది. അങ്ങനെ സ്വർഗത്തിൽ പോകാൻ ഒരു വഴിക്ക് വേണ്ടി കാത്തിരുന്ന ജനത്തിന് വേണ്ടി ദൈവം ഒരുക്കിയ വഴിയാണ് യേശു. ఆ విధముగా పరలోకమనే గృహానికి వెళ్ళడానికి సిద్ధపరిచిన ఒకే ఒక మార్గమే ప్రభు అయిన యేసుక్రీస్తు. హల్లెలూయా, ഹല്ലേലൂയ, హల్లెలూయా. ഹല്ലേലൂയ. അല്ലാതെ വേറെ വഴിയില്ല. ఆయన తప్ప మరొక మార్గము లేనే లేదండి. അങ്ങനെ സ്വർഗത്തിലേക്ക് പോകാൻ ആഗ്രഹിക്കുന്നവർക്ക് ദൈവം ഒരുക്കിയ വഴിയാണ് കർത്താവായ യേശു. ప్రతి వ్యక్తికి భూమి మీద ఉన్న వారికి పరలోకానికి వెళ్ళాలి అంటే ప్రభు అయిన యేసుక్రీస్తు అనే మార్గములో నడవడానికి ప్రభు సిద్ధపరి